హలో ఫ్రెండ్స్, వెల్కమ్ టు ఛానల్. దిస్ ఇస్ వరప్రసాద్. యువర్ వాచింగ్ వరప్రసాద్ వరం ఛానల్. సో అందరు ఎలా ఉన్నారు, ఏం చేస్తున్నారు? ఎండలు అయితే మండిపోతున్నాయి, టెంపరేచర్లు 44 డిగ్రీస్ పైబడి దాటిపోతున్నాయి. సో అయితే నా ల్యాప్టాప్ ఖరాబ్ అయిందని చెప్పాను చాలా నుంచి. వీడియోస్ నేను సరిగ్గా చేయట్లేదు, ఎందుకంటే కారణం నా ఎడిటింగ్ చేయడానికి కరెక్ట్ కనిపించలేదు. సో ప్రజెంట్ అయితే నేను నా హార్డ్ డిస్క్ ఏదైతే ఉందో ఇది హార్డ్ డిస్క్ సీకేట్ కంపెనీది. ఇది ల్యాప్టాప్లో ఇంటర్నల్ 500 GB ఇంటర్నల్ హార్డ్ డిస్క్. అయితే ఇది మొత్తం ఏంటంటే నా డేటా మొత్తం ఇందులో ఉంది. ఇది రికవరీ చేయడానికి అని చెప్పేసి నేను ఇద్దరు లాస్ట్ వీడియోలో చూపెట్టాను, ఇక్కడ కరీంనగర్లో అన్నపూర్ణ కాంప్లెక్స్ దగ్గర. సో వాళ్ళ ల్యాబ్ వచ్చేసి మనకి మంచిర్యాలలో ఉంది. నేను ఈరోజు మంచిర్యాలకి వెళ్తున్నాను. అక్కడికి వెళ్ళిన తర్వాత అక్కడ వాళ్ళు ఇది రిపేర్ చేసి ఇస్తారా ఇయ్యరా ఏం చేస్తారా అని చూద్దాం. మనం యాక్చువల్గా ఈ మంచిర్యాల ట్రావెల్ చేసే బదులు నేను నాకు హైదరాబాద్ ట్రావెల్ చేసినా కూడా ఆల్మోస్ట్ 1 hour డిఫరెన్స్ ఉంటుంది. మంచిర్యాల ట్రావెల్ చేస్తే 2 గంటలు పడుతుంది, అదే హైదరాబాద్ ట్రావెల్ చేస్తే 3 గంటలన్నర పడుతుంది. బట్ ఏంటి అంటే నేనంటే మన వాళ్ళకి సపోర్ట్ చేయాలి, దగ్గర వాళ్ళకి మన లొకాలిటీ ఏరియాలో ఉన్న వాళ్ళకి సపోర్ట్ చేయాలనే ఉద్దేశంతో ఇది నేను ఇప్పుడు మన మంచిర్యాలలో ఉన్న డేటా సెంటర్కి వాళ్ళ ల్యాబ్కి తీసుకెళ్తున్నాను. ఇది ఓకే అయిన తర్వాత ఎలా ఉంటుంది ఏంటిదని ఈ వీడియోలో చూద్దాం. ఎవరైతే కొత్తగా ఛానల్ చూస్తున్నారో సబ్స్క్రైబ్ చేయండి, లైక్ చేసి షేర్ చేయండి వరప్రసాద్ ఛానల్ని. ఇక్కడ మా జున్ను వచ్చేసి ఫోన్తో ఆడుతున్నాడు. జున్ను బాగా చెప్తాను నాకు. జున్ను కూడా బాగా చెప్తున్నాడు. సో నా జర్నీ స్టార్ట్ అవుతుంది. ఇక్కడ నుంచి నేను మామూలు కార్లో పోదాం అనుకున్నాను, బట్ వెళ్ళట్లేదు. బండి వెళ్దాం అనుకున్నాను, వెళ్ళట్లేదు. బట్ లాస్ట్ ఫైనల్గా డిసైడ్ అయింది బస్కి వెళ్దామని చెప్పేసి. సో లెట్ us గెట్ ఇన్ టు ద వీడియో. ఫ్రెండ్స్, మెయిన్ రోడ్ మీద నడుచుకుంటూ వెళ్తున్నాను. ఇప్పుడు ఇది వచ్చి పక్కన ఎస్సీ హాస్టల్, వెనకాల పోతే లక్షపేట రోడ్, స్ట్రైట్గా పోతే మంచిర్యాల వస్తా మన గవర్నమెంట్ హాస్పిటల్ ఉంది కదా, అక్కడికి వెళ్తుంది. సో మార్నింగ్ కాలినడకనే బాగుంటుందని చెప్పేసి ఇంటి నుండి నేను కాలి నడుచుకుని వెళ్తున్నాను. ఫైనల్గా మంచిర్యాల రీచ్ అయ్యాను. టైం వచ్చేసి 11 అవుతుంది. 9:06 అయితే 11:06 వచ్చేసాను. సో మహేష్ ఇచ్చాను నా డిస్క్. సో బయట షాప్ ఇదనమాట. మనకి గీతాభవన్ పక్కనే ఉంటుంది చూసారా, పక్కన కాంప్లెక్స్ గీతాభవన్, అది పక్కన ఆర్టీసీ బస్ స్టాండ్. ప్రజెంట్ నా మదర్ బోర్డ్ వర్క్ నడుస్తుంది. ఫ్రెండ్స్, ఇది మా 500 GB హార్డ్ డిస్క్. సో ఇది చేయడానికి ఆల్మోస్ట్ 2 days పడుతుందంట. సో మీరు ఎవరైనా చేయించుకోవాలనుకుంటే హైదరాబాద్ వెళ్ళకుండా ఇక్కడ మంచిర్యాల ల్యాబ్తో సహా ఉంటుంది, ఇక్కడ చేయించుకోవచ్చు. సో నేను ప్రజెంట్ వచ్చేసి ఇది ఇచ్చేస్తున్నాను. ఫ్రెండ్స్, మీకు కంప్యూటర్స్ కానీ హార్డ్ డిస్క్లో ఏమైనా ప్రాబ్లం వస్తే వాటికి సంబంధించి ఇన్ఫర్మేషన్ నేను మహేష్ అని అడుగుతాను, తను చెప్తారు. అంటే మీకు ఏమైనా రిక్వైర్మెంట్ కావాలంటే కంప్యూటర్ ఖరాబ్ అయినా కూడా దానికి నా కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. తన మొబైల్ నెంబర్ అన్నీ కూడా నేను ఇస్తాను. సో మీరు కావాలంటే ఇక్కడ వచ్చి చేయించుకోవచ్చు. సో కొన్ని డౌట్స్ అడుగుతాను, తను చెప్తాడు, వినండి. అన్న, మీ దగ్గర ఏమేమి నడుస్తాయి జనరల్గా, అంటే ఏమేమి వర్క్ చేస్తారు మీరు ఇక్కడ? మన దగ్గర వచ్చేసి కంప్లీట్గా డేటా రికవరీ అండ్ సెకండ్ వచ్చేసి ల్యాప్టాప్ చిప్ లెవెల్ రిపేరింగ్. ఓకే. సో ఈ 2 మాత్రమే మనం రన్ చేస్తున్నాం అండ్ సర్వీస్ కూడా మనం ఈ 2 మాత్రమే ఇస్తున్నాం. అంటే ఎక్స్టర్నల్ డాటానేనా, ఇంటర్నల్ మన మామూలుగా? దీంట్లో వచ్చేసి మొత్తం 4 types ఉంటాయి. ఒకటి వచ్చేసి ఇంటర్నల్ హార్డ్ డిస్క్, ఎక్స్టర్నల్ హార్డ్ డిస్క్, SSD అండ్ పెన్ డ్రైవ్స్. ఓకే. ఈ 4లో ఏదైనా కూడా మీడియా ఇష్యూ, ఫిజికల్ అండ్ మీడియా ఇష్యూ కూడా మనం రికవరీ చేసిస్తున్నాము. అండ్ హైదరాబాద్కి వెళ్ళకుండా ప్రత్యేకించి మన లోకల్లోనే రికవరీ చేస్తున్నాం. మన ఇప్పుడు యాక్చువల్ కరీంనగర్లో మంచిర్యాలలో మీదే కదా, ఇంకెక్కడైనా ఉన్నాయా ఇలాంటివి? లేదు, కరీంనగర్ అండ్ మంచిర్యాల ఈ 2 బ్రాంచెస్ మాత్రం. ఓకే. సో అంటే మళ్ళీ ఇంకా వీటికి ఏంటంటే కాస్ట్ అనేది మనకి హైదరాబాద్ టు కంపేర్ చేస్తే మీరు ఎక్కువ ఉంటుందా తక్కువ ఉంటుందా మీ దగ్గర? హైదరాబాద్ టు కంపేర్ చేసుకుంటే చాలా రీజనబుల్గా మేము చేస్తున్నాము. ఓకే. మీరు హైదరాబాద్ కంపేర్ చేసుకొని చూసుకోవచ్చు. ఓకే. మీ దగ్గర ఇంకా అంటే ఇవి హార్డ్ డిస్క్లు ఇవి కాకుండా ఇంకా ఫర్దర్గా ఏముంటాయి ఇక్కడ? ఏమేమి ఉన్నాయి కదా ఇవన్నీ, ఏంటి? ఇది కొన్ని జనరల్ స్పేస్ మేము అవైలబుల్ పెట్టాం. కస్టమర్కు ఏదైతే కొన్ని అడుగుతారు రిక్వైర్మెంట్స్ ఉంటాయి, సో వాళ్ళ పర్పస్లో కొన్ని పెట్టాం. కంప్యూటర్స్ మదర్ బోర్డ్స్ ప్రాబ్లమ్స్ వస్తే చేస్తారా? అవి కూడా చేస్తాం. ఓకే, థ్యాంక్ యూ అన్నయ్య. ఫ్రెండ్స్, ఇది ముందర కనిపించే రోడ్ వచ్చేసి మనకి బస్ స్టాండ్ అండ్ రైల్వే స్టేషన్ రోడ్. ఈ ఆర్టీసీ బస్ వెళ్తుంది కదా, ఈ బిల్డింగ్ పక్కన కాంప్లెక్సే మనకు ఆర్టీసీ బస్ స్టాండ్ అనమాట. సో ఇది షాపు. ఇక్కడ మొబైల్ నెంబర్స్ కూడా ఉన్నాయి ఇక్కడ. అండ్ లోపల చూసుకుంటే సో ఇక్కడ చూడొచ్చు, ఇక్కడ చాలా హార్డ్ డిస్క్లు ఉన్నాయి కదా, ఇవన్నీ ఆల్రెడీ రికవరీ చేసినాయి అనమాట ఇవన్నీ హార్డ్ డిస్క్లు. అండ్ ఎక్విప్మెంట్స్ వీళ్ళు మదర్ బోర్డ్స్ కూడా చేస్తారు. సో ఇక్కడ మనకి ఒక డాటా రికవరీకి కూడా ఒక సిస్టంలో ఉంది, ఇక్కడ చూడొచ్చు. ఇవన్నీ కూడా మదర్ బోర్డ్స్ ఉన్నాయి డిఫరెంట్. టైం వచ్చేసి 1:22 అవుతుంది. సో లంచ్ చేయడానికి గీతామూలకి వెళ్ళాను, ఇక్కడ రవ్వ దోశ తిన్నాను, మళ్ళీ బయటకు వెళ్తున్నాను. మన ఆఫీస్ వచ్చేసి ఈ గీతామూలకి అటు పక్కన ఆఫీస్ అనమాట ఇంతమంది. సో మంచిర్యాల రైల్వే స్టేషన్లోకి వచ్చాను. ప్రజెంట్ ట్రైన్ వెళ్తుంది ఇక్కడ నుంచి.
ఫ్రెండ్స్ ఇప్పుడు వచ్చేసి ఈవినింగ్ అవుతుంది. నేను మంచిర్యాల రైల్వే స్టేషన్కి వచ్చాను. చూసారు కదా, ఇది మంచిర్యాల రైల్వే స్టేషన్. అండ్ ఇవి టికెట్స్ బుక్ చేశాను. ఎక్కడికో ఏంటి అనేది మీకు తర్వాత వీడియోలో తెలుస్తుంది. సో ప్రస్తుతానికి ఇది మంచిర్యాల రైల్వే స్టేషన్ చూడండి. సో స్టేషన్కి ఇప్పుడే ట్రైన్ వచ్చినట్టుంది. అందరు పబ్లిక్ అంతా బయటకు వస్తున్నారు. ప్రజెంట్ ఇక్కడ మంచిర్యాల రైల్వే స్టేషన్లో చూస్తారు కదా, ఇక్కడ ఫ్లాగ్ అయితే లేదు ఇక్కడ పోల్కి. అండ్ ఇది మంచిర్యాల రైల్వే స్టేషన్. పబ్లిక్ అయితే ఎక్కువ మంది అయితే లేరు, చాలా కూల్గా ఉంది ఇవాళ వాతావరణం అయితే. కరీంనగర్ రీచ్ అయ్యాను. ప్రజెంట్ ఇంటికి నడుచుకుంటూ వెళ్తున్నాను. అయితే మంచిర్యాలలో ఈవినింగ్ రావడానికి ఒక్క బస్సు లేదు. మంచిర్యాల బస్ స్టేషన్లో 7 గంటల నుంచి వెళ్ళి మొదలు పెడితే మంచిర్యాల టు గోదావరికని ఆర్డినరీ బస్సు, గోదావరి టు కరీంనగర్ ఆర్డినరీ బస్సు, మొత్తం 3 గంటల జర్నీ పట్టింది. మళ్ళీ ఇందులో నడవాల్సి వస్తుంది. ప్రజెంట్ ఇంటికి వెళ్తున్నాను. ఇదైతే మన రైల్వే స్టేషన్ రోడ్, గాంధీ రోడ్ నుంచి వెళ్ళి రైల్వే స్టేషన్ రోడ్ అన్నమాట. సో మీరు ఇంకా ఈ హార్డ్ డిస్క్కి సంబంధించింది ఏమన్నా ఇన్ఫర్మేషన్ మీకు కావాలి, కింద డిస్క్రిప్షన్ నెంబర్ ఇస్తాను, కామెంట్ చేయండి. సో మీకు ఫోన్ నెంబర్ ఇస్తాను, రిపేర్ చేయించుకోవచ్చు. ఫ్రెండ్స్ ఫైనల్గా ఇంటికి చేరుకున్నాను. ఆల్మోస్ట్ నాకు 3.5 hours పట్టింది మంచిర్యాల నుండి ఇక్కడ రావడానికి. సో మీకైతే మళ్ళీ చెప్తున్నాను, ఎవరైతే హార్డ్ డిస్క్లు కానీ మనం డాటా ఇంట్లో ఎక్స్టర్నల్ ఇంటర్నల్ డిస్క్లు ఏమైనా ఖరాబ్ అయితే మహేష్ని సంప్రదించండి. కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మీ ప్రాబ్లమ్స్ ఏమైనా ఉన్నా కూడా కాంటాక్ట్ చేయొచ్చు. సో ఈ వీడియో ముగిస్తున్నాను. వీడియో అయితే లైక్ చేసి సబ్స్క్రైబ్ చేయండి. వీడియో నెక్స్ట్ వీడియో. టిల్ దెన్ బై బై. జై హింద్. వందే మాతరం. కీప్ వాచింగ్ వరప్రసాద్.